เข้าสู่มื้อที่ 3 ของช่วงคุมเข้มนะคะ ลดอุบัติเหตุทางถนนช่วงเทศกาลปีใหม่ 2569 จังหวัดอำนาจเจริญ เพิ่นบอกว่ายังบ่มีอุบัติเหตุเกิดเพิ่มขึ้นค่ะ บรรยากาศมื้อวานนี้ 2 มกราคม 2569 ค่ะ อยู่ที่ห้องประชุมศูนย์ปฏิบัติการจังหวัดอำนาจเจริญ ศาลากลางจังหวัดอำนาจเจริญ นายเทพรัตน์ ตันตยานนท์ รองผู้ว่าราชการจังหวัดอำนาจเจริญ เป็นประธานประชุมคณะเฮ็ดงานศูนย์ปฏิบัติการป้องกันและลดอุบัติเหตุทางถนนนะคะ ช่วงเทศกาลปีใหม่ 2569 ค่ะ เป็นมื้อที่ 4 ของช่วงคุมเข้ม โดยมีหัวหน้าส่วนราชการ คณะเฮ็ดงาน และก็เจ้าหน้าที่จากหน่วยงานที่เกี่ยวข้องเข้าร่วมประชุมอย่างพร้อมเพรียง เพื่อสรุปผลการเฮ็ดงานประจำมื้อนะคะ พร้อมติดตามการประเมินผลการดำเนินงานตลอดช่วงการรณรงค์ควบคุมเข้มข้น ก็คือตั้งแต่วันที่ 30 ธันวาคม 2568 ฮอดวันที่ 5 มกราคม 2569 รวมถึงเป็นการรับฟังข้อคิดเห็น ปัญหาต่างๆ มาเบิ่งกันว่ามีอุปสรรคหยังแหน่ แล้วก็หาแนวทางในการแก้ไข เพื่อเพิ่มประสิทธิภาพการป้องกันและลดอุบัติเหตุทางถนน อำนวยความสะดวก แล้วก็สร้างความปลอดภัยให้แก่ประชาชนและนักท่องเที่ยว ภายใต้แนวคิด ขับขี่ปลอดภัย ลดความเร็ว ลดอุบัติเหตุ โดย 3 มื้อที่ผ่านมาค่ะ ยังบ่มีการเกิดอุบัติเหตุเพิ่ม ซึ่งสถิติยังอยู่ที่ 2 เทื่อค่ะ มีผู้ได้รับบาดเจ็บ และก็เสียชีวิตอย่างละ 1 ราย ส่วนท้องที่การเกิดเหตุก็คืออำเภอหัวตะพาน และก็อำเภอชานุมาน ด้านรองผู้ว่าราชการจังหวัดอำนาจเจริญเพิ่นก็ได้กำชับให้ทุกหน่วยงานบูรณาการเฮ็ดงานอย่างใกล้ชิดค่ะ เนื่องจากว่าเข้าสู่ช่วงกลางของการควบคุมเข้มข้น โดยหากพบปัญหาให้รีบดำเนินการแก้ไข พร้อมนำข้อมูลมาวิเคราะห์ แล้วก็สรุปบทเรียน เพื่อให้การดำเนินงานช่วงเทศกาลปีใหม่ 2569 มีประสิทธิภาพสูงสุด โดยย้ำว่าให้คำนึงฮอดความปลอดภัย และก็ประโยชน์ของพี่น้องประชาชนเป็นสำคัญค่ะ